อกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมี มาปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี โยมป้อโยมแม่ โยมปี้โยมน้องตังหลายตี้ติดต๋าม ฮับฟังรายก๋านเสียงธรรมยามเจ๊า เสียงธรรมแสงอรุณ อันเป๋นสาระธรรม นำมาฝาก นำมาแบ่งปั๋นกับศรัทธาญาติโยมตังหลาย ผู้นอนบ่หลับ ผู้ตื่นเจ๊า ผู้ขวนขวายในธรรม ขอขอบคุณสถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา ทุกๆ สถานีตี้ฮับสัญญาณออกอากาศส่งไปเถิงบ้านเถิงจองของศรัทธาอี่ป้ออี่แม่ตังหลาย หื้อได้ติดต๋ามฮับฟังรายก๋านนี้นะ ในทุกพื้นตี้ทุกแห่งตี้ฮับสัญญาณไป ขอบคุณผู้เกี่ยวข้องตังหลาย เจ้าของสถานี ผู้อำนวยก๋าน ผู้จัดก๋าน เจ้าหน้าตี้ช่างเทคนิค และคนตี้อุปถัมภ์ ศรัทธาญาติโยมตี้ถวายปัจจัยก้าน้ำก้าไฟก้าอินเทอร์เน็ต หื้อทุกๆ สถานีเน่อศรัทธา ขอบคุณนักๆ และตี้สำคัญก็ขอบคุณศรัทธาญาติโยมตังหลาย ตื่นเจ๊ามาบ่ละกั๋น บ่ละธรรมะ เปิดวิทยุฮับฟังธรรมะ บางพ่องก็เปิดละไว้ สะดุ้งตื่นมา โอ้ เสียงตุ๊เจ้าออกแล้วนะ เปิ้นจะเปิดสถานีก็ฟังรายก๋านต่อเลย ตื่นเจ๊ามา บ่สนใจ๋เรื่องอื่นจ้ะ สนใจ๋ฟังธรรมอย่างเดียว ถือว่าเป๋นบุญของศรัทธาผู้มีจิตใจ๋ฝักใฝ่ในธรรมตังหลาย ร้อยคน ปันคน หมื่นคน แสนคน ผู้สนใจ๋ฟังธรรมนั้น มีเพียง 10 คน 20 คน ศรัทธาญาติโยม แต่ศรัทธาอี่ป้ออี่แม่ตังหลาย เป๋นนึ่งในนั้นนะ ก็ถือว่าเฮานี้มีบุญแล้ว และก็ขอบคุณตั๋วเอง ตื่นเจ๊ามายังมีก๋ำลังวังชา ยังมีแฮงลุกขึ้นมาจัดรายก๋านหื้ออี่ป้ออี่แม่ตังหลายฟังเนาะ ขอบคุณตี้มีวันดีๆ ร่วมกั๋นอีกครั้งนึ่ง เอาละ ปบปะกั๋นวันนี้ วันนี้วันตี้ 20 วันจันทร์ตี้ 20 นะ เดือนกรกฎาคม กรกฎา กรกฎานะ ศรัทธา เปิ้นอ่านได้หลายอย่าง ก็มาปบปะกั๋นนะ ทุกวันจันทร์เวลานี้จ๋นเถิงตี 5 เนาะ มาปบปะกับอาตมาภาพ ก็จะได้นำสารธรรมมาสนทนา มาอู้มาจ๋า เต้าตี้เวลาจะอำนวย ร่างก๋ายจะไหวจะอำนวยเนาะ เอาละ ปบปะกั๋นก็ทักทายไปทุกตี้ทุกแห่ง ขอธรรมะสวัสดีกับอี่ป้ออี่แม่ทุกคนทุกท่านเน่อ ก่อนอื่นก็ต้องปาศรัทธาญาติโยมไหว้พระทำวัตรเช้าก่อน ตี้บ่ตื่นกำเตื้อนอนอยู่ก็นึกในใจ๋ว่าในใจ๋ล่อมแล่มล่อมแล่มไปเน่อ ตี้ลุกแล้วจะนั่งสวดมนต์ตวยก็ได้เนาะ แล้วแต่ต๋ามสะดวก ฟังบ่ได้ก็ได้ประโยชน์ศรัทธา แต่ว่าถ้าทำตวยสวดตวยก็ถือว่าได้ประโยชน์สมบูรณ์แบบเนาะ กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ต ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อศรัทธา กราบนึ่ง พุทธัง วะรันตัง ศิระสานะมามิ กราบสอง ธัมมัง วะรันตัง ศิระสานะมามิ กราบสาม สังฆัง วะรันตัง ศิระสานะมามิ อ้าว ไหว้พระสวดมนต์ทำวัตรเย็นตวยกั๋นเรียบร้อยแล้ว ต่อไปก็จักได้นำสาระธรรมมาสนทนา มาอู้มาจ๋ากับศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายตี้ติดต๋าม ฮับฟังรายก๋านอยู่ในขณะนี้ทุกพื้นตี้ทุกหนทุกแห่งหื้อได้ มีความฮู้ในเรื่องต่างๆ นะ ก็ถือว่ามาแลกเปลี่ยนมาอู้จ๋ากั๋นเน่อ บ่ใจ้มาสั่งมาสอนนะ มาหื้อเปลี่ยนแปลงโน่นนั่นนี่นะ ทุกอย่างเนาะ เฮาฟังแล้วใจ๊ปัญญาพินิจพิจารณา อันใดเหมาะ อันใดควร อันใดถูกต้องก็กลไกเอาไปใจ๊เป๋นประโยชน์ ความเจื้อบางอย่าง เป๋นความเจื้อตี้ฝังในจิตในใจ๋มาเมินแล้ว มันบ่สามารถจะไถ่ถอนออกมาได้ แต่ว่าฟังไว้เพื่อเป๋นความเข้าใจ๋ เพื่อเป๋นเหตุผลในก๋านพินิจพิจารณาในโอกาสต่อไปตังหน้า ศรัทธาญาติโยมตังหลาย ก๋านถือเรื่องฤกษ์เรื่องยาม ฤกษ์งามยามดีต่างๆ นั้น เป๋นสิ่งตี้คนทุกยุคทุกสมัยนะ ถือกั๋นมานะ บ่ใจ้ถือแต่ฤกษ์งามยามดี บางครั้งนี่ โอ้ จะแข่งกีฬากั๋นนี่ โอ้ ฝึกเต๋มตี้ ฝึกฝนมาเต๋มเปี่ยมแล้วนะ สู้กั๋น แต่ก็ยังกังวลว่า เอ๊ะ ถ้าแล้วนี่ตี้เฮาแข่งกับทีมหยัง ทีมหยัง เฮาใส่เสื้อตั๋วใด ใส่ผ้าตั๋วใด แล้วก๊านเปิ้น แล้วใส่ตั๋วใด ชุดใดเป๋นชุดเก่ง ใส่บ่ได้ก็ชนะเปิ้นเนี่ย ศรัทธา ใส่ชุดแดงนี่บ่ได้ก็ชนะ ใส่ชุดขาวบ่ได้ก็ชนะเนี่ย เอาไปเอามาเอาเสร็จแล้ว ศรัทธา เปิ้นก๋ำหนดหื้อใส่สีนั้นสีนี้นะ ผู้แข่งขันใส่สีนั้น เฮาใส่สีนั้น โอ้ บ่เอา จะเอาสีนี้ จะเอาสีตี้เกยชนะเนี่ย เป๋นปัญหา เป๋นประเด็นระดับกีฬาระดับโลกก็มีนะ ศรัทธา นี่แสดงว่าความเชื่อบ่ใจ้มี เรื่องอย่างนี้บ่ใจ้มีแต่คนไทยของเฮา แม้กระทั่งคนต่างประเทศ คนตี้เปิ้นถือว่าเจริญแล้ว บางก็ยังถือเนี่ยนะ ฤกษ์งามยามดี แม้กระทั่งสีเสื้อผ้าอย่างตี้ว่ามา ในสมัยพุทธกาลก็เป๋นอย่างนี้นะ ศรัทธา เป๋นอย่างเนี้ยมาก่อนหน้านั้นแล้วโดยซ้ำไป และก็ยิ่งนัก คนสมัยก่อนบ่ต้องอู้เถิงประเทศอินเดีย สมัยบ่กี่ปี๋มานี้ในประเทศไทยของเฮาเนาะ ก็นับถือเรื่องฤกษ์งามยามดีนะ ยามสะปะ ยามอุบากองเอย ยามนู่นยามนั่นยามนี่นี่ ตี้เปิ้นเอามาท่องกั๋นเนี่ย เกี๋ยงห้าเก้าเสียติ๊ดกับจั๋นทร์ อันนี้ก็เอามาผูกเป๋นเรื่องเป๋นราว เป๋นเรียกว่าเป๋นสูตรคูณไปเลยอะ เป๋นสูตรจ๋ำไปเลยว่า เนี่ย เดือนนั่นเดือนนี้ บ่ควรจะเยียะงานนั้น บ่ควรจะเยียะงานนี้ อันนี้เป๋นความเจื้อนะ เป๋นความเจื้อนี่มันถูกถ่ายทอด ถูกสืบต่อกั๋นมาเมินนาน แต่ศรัทธาญาติโยมตังหลาย เป๋นตี้น่าแปลกใจ๋ ความเจื้อบางสิ่งบางอย่างนี้มันเป๋นความเจื้อตี้มันบ่เป๋นวิทยาศาสตร์อะเนาะ ศรัทธาญาติโยม เป๋นความเจื้อตี้ ถ้าบ้านสมัย กำสมัยนี้บางคนตี้เปิ้นบ่เจื้อไปเลยนี่เปิ้นก็ว่างมงาย บ่เข้าเรื่อง เปิ้นอาจจะว่าอย่างนี้ก็ได้ แต่ว่าความเจื้อบางอย่างนี่อย่างตี้บอกก็มันสะสมกั๋นมานาน มันบ่ยอมเปลี่ยน ในสมัยพุทธกาล ศรัทธาญาติโยม พระพุทธองค์ พระพุทธเจ้านี่บ่ได้ถือฤกษ์งามยามดีหยังนะ แต่ว่ามันบังเอิญเนี่ย ประสูติตรัสรู้ปรินิพพานก็ตรงกั๋นวันเดียวอะ อันนั้นมันเป๋นความบังเอิญ เป๋นความประจวบเหมาะของเหตุปัจจัยต่างๆ และพระพุทธองค์บ่ได้เลือกว่าจะออกบวช ณ เวลานี้ถึงจะได้ตรัสรู้นะ บ่ได้คิดแบบนั้น พระองค์ทรงแสวงหาความหลุดพ้นโดยการออกบวช บางตี้บางแห่งมัน เคราะห์เรื่องมันเมินแล้วเนาะ บอกว่าออกต๋อนก๋างคืนตี้พระประยุรญาติหลับกั๋นหมด บ่มีใผหัน ไปกับนายฉันนะ เหาะออกจากตางช่องหน้าต่างไปกลับมาว่ะ ถ้าต๋ามข้อเท็จจริงนี่ก็อาจจะเป๋นอีกเรื่องนึ่งนะ ในพุทธประวัติจากพระโอษฐ์พระองค์ตรัสว่า ขณะตี้พระญาติก่ำลังร้องห่มร้องไห้นะ เฮาก็ได้ออกจากวังมาเพื่อจะแสวงหาความหลุดพ้นนะ อันนี้ก็เป๋นกำจากพระโอษฐ์นะ แต่เหตุก๋ารณ์มันออกเป๋นเรื่องราวตี้เมินนานมาแล้วเนาะ มันบ่มีภาพ บ่มีอะหยังตี้เป๋นหลักฐานว่าอันใดชัดเจน แต่เฮาก็ฟังได้ตึงสองอย่าง ศรัทธาญาติโยมตังหลาย แสดงว่าพระพุทธองค์นี้นะ ตั้งแต่เป๋นเจ้าชายสิทธัตถะแล้วก็บ่ได้ถือฤกษ์งามยามดีอะหยัง แล้วยิ่งมาตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้านี้ พระองค์ก็บ่ได้ว่า โอ้ วันนี้จะไปสอนคนตี้หั้นตี้นี่ จะไปเมืองนั้นเมืองนี้ ดูฤกษ์ดูยามก่อนนะ ความจริงก็มีครั้งนึ่งตี้พระองค์ทรง มีคนนิมนต์นะ นิมนต์จะไปเยี่ยมน้อง ไปเยี่ยมน้องพระสารีบุตรนะ พระสารีบุตรก็บอกว่าจะไป ออกพรรษาจะไปเยี่ยมน้อง จะไปเยี่ยมน้อง พระพุทธเจ้า พระพุทธองค์ก็บอกว่า อย่าเพิ่งไปเลยสารีบุตร ก๋านนี้ยังบ่เหมาะสม เนี่ยนะ แล้วก็รอไปแหมสักระยะนึ่ง พระองค์ก็ถามว่า ก๋านตี้จะไปตี้อยู่ของน้องของพระสารีบุตรเนี่ย ระยะทางมันอย่างใด ไกลกันดารแค่ไหนเนี่ย ก็ได้รับคำตอบมาว่าไก๋และกันดาร ถ้าไปตางนี้ใจ๊เวลาเต้าอี้ ไปตางนี้ใจ๊เวลาเต้าอี้นะ ศรัทธา ปรากฏว่าเวลาตี้มันต่างกั๋น เวลาตี้ไปอีกเส้นทางนึ่งนี่ จะไปเถิงเร็วกว่า ย่นระยะทางไปเยอะ แต่ว่าหนตางลำบาก บ่มีตี้ภิกขาจาร ก็คือบ่มีตี้บิณฑบาต พุทธองค์ก็เลยว่า เออ ถาม รอดู รอจังหวะนะ แล้วก็ถามว่าต๋อนนี้นะ ต๋อนนี้สาวกอีกองค์นึ่งนะ ผู้ตี้พระสีวลีเนี่ยอยู่ในสถานตี้แห่งนี้ก็ ความจริงก็ทราบโดยญาณอย่างอยู่แล้วแหละ ภิกษุตังหลาย โอ้ อยู่ ถ้าสีวลีอยู่ก็ไปเส้นนี้ แสดงว่าเลือกตี้ไปตางไปตี้มันสั้นนะ แล้วก็อาศัยว่า อาศัยบุญของพระสีวลี ไปตี้ไหนเตวดาและมนุษย์ใส่บาตรว่า บ่หื้อได้เดือดร้อนเนี่ย บ่ได้ถือฤกษ์งามยามดีว่า โอ้ ฤกษ์อันวันขี้ค่ำขี้ค่ำไปบ่ได้ ไปเหนือบ่ได้ ไปใต้บ่เป๋น อย่า บ่ได้ถืออย่างนั้น ก็ได้ทรงปฏิวัติ เปิ้นปฏิวัติความเชื่อเรื่องนี้ ตั้งแต่พุทธกาลมาแล้ว ศรัทธา ว่าพระองค์ว่าฤกษ์ก็ดี ยามก็ดีนั้น มันบ่ได้เกี่ยวกับก๋านตี้คนจะดีหรือบ่ดี คนจะเป๋นคนดี คนจะทำคุณงามความดี บ่ต้องถือฤกษ์ถือยาม ถ้าไปถืออย่างอันนี้ จะจ้วยคนอยู่แล้ว โอ้ วันนี้จ้วยคนบ่ได้ จะทำความดีอยู่แล้ว โอ้ วันนี้ทำบ่ได้อะ มันก็บ่ใจ้เนาะ ทำสิ่งดีๆ บางตี้ บางเตื้อ บางทีเฮารอไป รอไป หมดโอกาสนะ บ่ได้ทำกำสักกำก็มีนะ วันนี้จะเอาเรื่องนึ่งมาอู้จ๋าหื้อศรัทธาญาติโยมได้เป๋นข้อคิด ได้เป๋น เรียกว่าอุทาหรณ์ เป๋นสติเตือนใจ๋ คติเตือนใจ๋เนาะ บางเตื้อบางทีมันก็ก๋านถือนักเกินไปก็ทำหื้อเฮาเสียก๋าน เสียงานบางอย่างไปได้เหมือนกั๋น เรื่องของเรื่องก็มีครอบครัวชาวบ้านนอกครอบครัวนึ่ง ชาวชนบทเนาะ บ้านนอกก็อย่างหมู่บ้านเฮานี่นะ เดินทางเข้าเมืองกรุง เข้ากรุงสาวัตถี ไปสู่ขอลูกสาวคนนึ่งของ หื้อกับลูกบ่าว ตกลงกั๋น นัดหมายก๋านสู่ขอ ตกลงนัดหมายจ่ายสตางค์มัดจ๋ำเรียบร้อยแล้วนะ นัดหมายวันเวลากั๋นชัดเจนนะ วันนั้นนะ ฉันจะมาฮับตั๋วเจ้าสาวไปเน่อ แน่ อู้กั๋นเรียบร้อยก็ตกลงกั๋นต๋ามนั้นนะ ลูกบ่าวก็เปิงใจ๋กั๋นแล้ว เปิงใจ๋กั๋นแล้ว จ่ายสินสอดทองหมั้นเป๋นตี้เรียบร้อย นัดวันจะมาฮับแล้ว ทุกอย่างดูแล้วก็เป๋นตี้ราบรื่นดี จ๋นกระทั่งมาเถิงวันงานจริง พอเถิงวันนัด เจ้าบ่าวก็นึกขึ้นในว่า โอ้ ลืมไปนะ ไปนัดหมายไปอู้จ๋ากั๋นกับเปิ้น บ่ได้เช็ควันนั้นนี่ บ่ได้เช็คฤกษ์กำว่า บ่ได้ว่าฤกษ์ ฤกษ์ดีกำดีนี่ผ่อกำละ เลยได้ไปถามอาชีวกหรือว่านักบวชนอกศาสนา ตี้คุ้นเคย เป๋นผู้ตี้คนในบ้านนี้เคารพนับถือเจื้อฟัง ถามอะหยังตอบได้ ว่าท่านครับ วันนี้ผมจะมีงานมงคลนะ ไปเอาเจ้าสาวมาอยู่บ้าน ไปแต่งงาน ฤกษ์วันนี้ดีก่อครับ อาชีวกผ่อแล้วก็นับมือไปมา ศรัทธาฟังกำถามนะ อาชีวกคนนี้นะ มีความโกรธอยู่ในใจ๋ เขากึ๊ดว่าต๋อนแรกเนี่ย ต๋อนตี้ไปอู้ไปจ๋าไปสู่ไปขอนี่ บ่อู้เฮาสักกำอะ บ่บอกเฮาสักกำแหม เฮาจะได้หาฤกษ์หายามอย่างหื้อ อันนี้บ่บอกสักกำว่า กึ๊ดโขดอยู่ในใจ๋ก่อนหน้านั้นแล้วนะ ต๋อนแรกบ่มาถามนะ มาถามต๋อนนี้ วันเลยวันมาแล้ว ค่อยมาถาม เอา ผ่อมันลออี้นะ เฮาจะสั่งสอนมันสักหน่อยเอี่ย เต้าละศรัทธา มีอคติเกิดขึ้นในใจ๋อาชีวกแล้วนี่ แล้วก็ตอบหน้าต๋าเฉยว่า เฮ้า วันนี้บ่ดี บ่ดี ว่าฤกษ์บ่ดีเลย อย่าทำก๋านมงคลเลย ถ้าขืนทำ ความพินาศใหญ่จะมาสู่ครอบครัวต้าน อาจจะเถิงแก่ชีวิตกั๋นก็ได้นะ นี่ โอ้ ยังมาถามแต่แรก หึ โอ้ โอ้ วันนี้ฤกษ์บ่ดีนี่ ใผเป๋นคนหา ใผเป๋นคนก๋ำหนดนี่ ก็บ่มีใผนะ ต๋อนนั้นก็อู้กั๋นไปอู้กั๋นมา วันนั้นมันจับพอดีว่าว่างวันนี้อี้นะ ก็เลยจะเอาวันนี้อะ คนในบ้านฟังว่าฤกษ์บ่ดีอย่างนี้ก็ตกใจ๋ศรัทธา กั๋วความวินาศฉิบหายนี่ เจื้อสนิทใจ๋เลย เลยบ่ยอมไปฮับเจ้าสาวในวันนั้น แล้วสิ่งตี้บ่มีใผคาดคิดก็เกิดขึ้น ศรัทธา ฝั่งเจ้าสาวนี้แม่สายบัวรอเก้อนะ ฝ่ายเจ้าสาวในเมืองก็เตรียมงานไว้ ก็โต๊ะกิ๋น ญาติปี้น้องมีตี้ไหนฮ้องมาหมด ปี้น้องจาวบ้านมากิ๋นเลี้ยงกั๋น แสดงความยินดีจะคอยส่งเจ้าสาวตวยกั๋น คนมามากหน้าหลายต๋า มีดนตรี มีก๋านละเล่นม่วนนันสันเล้า เป๋นงานมงคล เตรียมงานไว้พร้อมหมดแล้วศรัทธา รอเวลาตี้เจ้าบ่าวจะมา เอ๊ะ นัดกั๋น 9 โมง บัดนี้เนี่ย 9 โมงป๋าย 9 โมงเกิ่งแล้วยังบ่มาเตื้อ โอ๊ะ เป๋นอย่างใดเจ้าบ่าวบ่ล่างมีปัญหาก๋านเดินทางก้า อะหยัง รถจะติดจ๊ะ อะหยัง ก็ว่าเป๋นอะหยัง รอกั๋นไป แต่ว่ารอแรกๆ ก็บ่ปอตะฮือเนาะ ชั่วโมง เอ้า 30 นาที เอาไปเอามา เอาเป๋นชั่วโมง รอไปรอมาศรัทธา รอแล้วรอเล่า โอ้ ปอจะครึ่งวันค่อนวันไปแล้ว เอ๊ะ อย่างใดนะ เลยอู้กั๋นว่านัดวันนี้แล้วบ่มา เออ อย่างใดนี่ฮะ ไอ้หนอง งานเฮาก็ใก้จะเสร็จอยู่แล้ว จะรอบ่าอย่างแหมนี่ฮะ เออ รอไปรอมาศรัทธา ก็เจ้าบ่าวบ่มาสักเตื้อ โอ้ เนี่ยอย่างใดดี ยกหื้อคนอื่นไปเลยบ่ดีก้านี่ เตรียมงานแล้วหมดแล้วนี่ ว่าแล้วก็พอดีมีตระกูลอื่นมา ก็เตรียมงานมงคลไว้ ได้อู้จ๋ากั๋นก็เปิงใจ๋ หมอนั้นก็ฮักเมาเจ้าสาวอยู่แล้วนี่ ก็มาร่วมงานตวย ก็เลยว่า โอ้ บ่าเดี่ยวเฮาเตรียมงานไว้หมดอะ ถ้าบ่ได้จัดงานแต่งวันนี้มันก็อายเปิ้นน่ะ เอาเจ้าบ่าว ต้านจะว่าอย่างใด ครอบครัวต้านพร้อมก่อ โอ้ พร้อมก่อ รอมาเมินละ เลยได้ยกลูกสาวหื้อกับตระกูลอื่นไป เจ้าบ่าว เจ้าสาว เจ้าสาวเปลี่ยนเจ้าบ่าวภายในวันเดียวเลยศรัทธา เออ รอมาก็เปลี่ยนเจ้าบ่าวก็จบข่าวเลย แต่งก๋านแต่งงานเป๋นตี้เรียบร้อย เจ้าบ่าวก็รูปหล่อฐานะปอกั๋น พอรุ่งขึ้นฝ่ายเจ้าบ้าน บ้านนอกก็ผ่อแล้ว ฤกษ์ดีแล้วก็โผล่มา ศรัทธาญาติโยมบอกว่า ส่งตั๋วเจ้าสาวมา เฮามาแล้ว ว่าอั้น เอ้า จาวเมืองสาวัตถีก็ว่า อ้า บ่าอ้าย นัดกั๋นไว้ เออ นัดกั๋นไว้วันใด มาโผล่มาวันนี้ ปะโถ โถ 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 ธัมโม สังโฆ ใผจะมารอสูเขา ฮะ เออ ใผจะมารอน่ะ เออ สมกับเป๋นคนบ้านนอกแต๊นี่ ฮะ บ่ฮู้เรื่องฮู้ราวอย่างนี้ นัดหมายกั๋นอย่างใด เออ ถือว่าตั๋วเก่ง ตั๋วรวย ตั๋วดีคนเดียวกา โอ้ มีแล้ว นัดวันแล้วยังดูหมิ่น บ่มาต๋ามนัด กลับไปต๋ามตางตี้มาเลย บ่ต้องมา บ่ต้องมาหานี่แหม น่ะ ยกลูกสาวหื้อคนอื่นไปแล้ว อ้าว ฮะ แต๊กา ยกหื้อแล้วกา ยกหื้ออย่างใดเนี่ย เฮาก็มาขอแล้ว ลงมาสู่ขอแล้ว เอ้า ก็สู่ขอแล้ว บ่มาต๋ามนัดนะ เมื่อบ่มาต๋ามนัดก็นัดหมายก็เป๋นอันล้มเลิกไปกา ต้านนัดจะมาตะวานี่ ก็รอจ๋นค่ำเนี่ย แต่งงานปอค่ำแล้วตะวานี่ว่าอั้น ทะเลาะกั๋นไปมา สุดท้ายฝ่ายชาวบ้านนอกก็ต้องกลับบ้านมือเปล่า ศรัทธาญาติโยม เรื่องนี้ตี้พระศาสดายกมาเล่าก็เพราะเรื่องแบบนี้เกยเกิดมาก่อนแล้ว อาชีวกทำงานมงคลของชาวบ้านล่มสลายเป๋นตี้ฮู้กั๋นในหมู่พระ พอมานั่งคุยกั๋นในธรรมสภา พระศาสดาเสด็จมาก็ถามว่า สูเจ้าตังหลายอู้กั๋นเรื่องบ่าหยัง อู้กั๋นเรื่องบ่าหยัง ก็เล่าหื้อทรงทราบว่า อ๋อ เล่าเรื่องอันหมอบ้านนอกไปขอเปิ้น ไปสู่ขอแล้วมาแต่งนี่กั๋นเนาะ เล่าหื้อฟังนะ พระพุทธองค์เมื่อทราบแล้วก็บอกว่า อ๋อ กา โอ้ เรื่องนี้บ่ใจ้ครั้งนี้ บ่ใจ้แค่ครั้งนี้หรอก พวกเธอตังหลาย อาชีวกคนนี้เนี่ยเกยทำงานมงคลของตระกูลนี้ล่มมาแล้วในอดีตเหมือนกั๋นนะ แล้วก็เล่าเรื่องเก่าหื้อฟัง อ้าว ครั้งนั้นเกิดอะหยังขึ้นนะ ภิกษุตังหลายก็ถาม พระองค์ก็ย้อนบอกว่า ย้อนกลับไป สมัยพระเจ้าพรหมทัตได้ครองกรุงปาราณสี คราวนี้ก็สลับข้างกั๋น ชาวเมืองไปสู่ขอลูกชาวชนบท นัดวันเรียบร้อยแล้ว ก็ไปถามอาชีวกตี้คุ้นเคยกั๋นเรื่องฤกษ์ อาชีวกคนเดิมคนนี้แหละเนาะ ก็โกรธด้วยเหตุผลเดิมนะ ก็คือต๋อนไปอู้กั๋นยังบ่บอกเฮา เอามาบอกอย่างต๋อนนี้เนี่ย พวกนี้ก๋ำหนดวันเอาเองต๋ามใจ๋ แล้วค่อยมาถามเฮาบ่นับถือกั๋นนี่ วันนี้ข้าจะขัดขวางงานมันเสียเลย บ่หื้อมันได้แต่ง เลยบอกว่าฤกษ์บ่ดี ทำหื้องานมงคลบ่เกิดขึ้น อันนี้ครั้งแรกนะ ประวัติศาสตร์ก็เริ่มก่ำลังซ้ำรอยเป๊ะ ศรัทธา ชาวเมืองเชื่อเลยบ่ไปฮับเจ้าสาว ฝ่ายชาวชนบทหันบ่มา ก็ยกลูกสาวหื้อคนอื่นไปเหมือนเดิม พอรุ่งขึ้นชาวเมืองมาทวง ก็โดนส่วนว่านัดแล้วบ่มา เอาเลยยกหื้อคนอื่นไปแล้ว ชาวเมืองแก้ตั๋วว่า ก็เฮาถามอาชีวกมา เขาบอกว่าฤกษ์บ่ดี ชาวชนบทก็ย้อนถามว่า แล้วเจ้าสาวตี้ยกหื้อเขาไปแล้ว จะเอากลับคืนมาได้อย่างใดเล่า ก็เถียงกั๋นไปมา ศรัทธา เถียงกั๋นบ่จบ ก็มีคนคนนึ่งเดินเข้ามาพอดี แล้วก็กำพูดของเขาคือหัวใจ๋ของเรื่องปัญหานี้ บุรุษนั้นเป๋นบัณฑิต ศรัทธา ชาวเมืองคนนึ่งบังเอิญมาทำธุระตี้ชนบท ได้ยินเข้าพอดี ว่าตี้บ่มาเพราะฤกษ์บ่ดี เขาเลยพูดขึ้นว่า ฤกษ์จะมีประโยชน์อะหยัง ในเมื่อก๋านได้เจ้าสาวนั่นแหละคือฤกษ์อยู่แล้ว บ่ใจ้หรือ นะ ได้ของดี ได้คนดีก็เป๋นฤกษ์ดีแล้ว บ่ใจ้หรือ ทำไมไปถือฤกษ์อะหยังแหม นะ แล้วก็กล่าวคาถาบทนึ่งออกมาว่า ประโยชน์ผ่านคนโง่ไป ผู้มัวคอยฤกษ์คอยยามอยู่ ประโยชน์เป๋นฤกษ์ของประโยชน์ ดาวดวงดาวตังหลายจักทำอะหยังได้ ประโยชน์ก็คือสิ่งตี้มีคุณค่าตังหลายก็ย่อมผ่านคนโง่ไป เพราะมัวถือฤกษ์ถือยาม โอกาสจะทำดีอยู่หั้นแล้วบ่ได้ทำสักกำเนี่ย ศรัทธา โอกาสมาเถิงแล้ว โอ้ วันดียามดีเนี่ย จบเลยนะ ผ่านไป ประโยชน์ย่อมเกิดขึ้นเพราะสิ่งตี้เป๋นประโยชน์นะ ดาวตังหลายจะทำอะหยังกับประโยชน์นั้นได้ นี่คือความหมายของกำคาถาบทนี้ ความหมายง่ายๆ ก็คือคนตี้มัวรอฤกษ์งามยามดีอยู่นั้น ปล่อยหื้อประโยชน์คือก๋านได้เจ้าสาวตี้ว่านี้หลุดลอยไป เพราะสิ่งตี้เฮาต๋ามหาและได้มานั่นเองคือฤกษ์ของมันในตั๋ว ส่วนดวงดาวบนฟ้านอกจากนี้จะไปทำอะหยังได้สำเร็จนะ ศรัทธา ดวงดาวมันก็โคจรไปต๋ามมัน แต่คนเนี่ยไปเอาว่า โอ้ ดาวเป๋นอย่างนู้น ดาวเป๋นอย่างนี้ อันนี้ก็มันเป๋นเรื่องของศาสตร์ศาสตร์นึ่งเนาะ โหราศาสตร์ตี้เปิ้นว่านั่นแหละนะ อันนี้ถ้าไปเถียงเปิ้นก็บ่ได้แหมเนาะ คนตี้เปิ้นทำเรื่องนี้อยู่ก็มีเนาะ รายได้ก็เยอะๆ นะ ดูดวงดูดาวดูฤกษ์ดูยามอย่างนี้ นี่ เพราะฉะนั้นสุดท้ายชาวเมืองก็ทะเลาะกับชาวชนบท แล้วก็กลับไปบ้านมือเปล่า บ่ได้เจ้าสาวอยู่ดี พระศาสดาทรงสรุปว่าอาชีวกในอดีตก็คือคนเดียวกั๋นกับปัจจุบันเนี่ย ตระกูลในอดีตก็คือตระกูลปัจจุบันเนี่ย ส่วนบุรุษบัณฑิตผู้ยืนกล่าวคาถานั้น ก็คือเฮาตถาคตนี่เอง นี่ พุทธเจ้าเกิดในยุคนั้นสมัยนั้นก็เป๋นบัณฑิตตี้ไปค้าขายไปอยู่ในพื้นที่ตี้เปิ้นทะเลาะกั๋นเนี่ย และได้กล่าวเตือนโดยคาถาบทดังกล่าว อันนี้ก็ศรัทธาญาติโยม คือเล่า เรื่องเล่าจากพระไตรปิฎกตี้ผ่านมา 2,000 กว่าปี๋ยังใหม่เสมอ หื้อข้อคิดหื้อกับหมู่เฮาอยู่ นี่ศรัทธาญาติโยม คนเฒ่าคนแก่บัดเดี๋ยวนี้ หลายคนก็เป๋นคนเฒ่าสมัยใหม่ไปแล้วนะ เข้าใจ๋แล้วว่า บางเตื้อเอาฤกษ์งามยามดีมันก็ทะเลาะกั๋น แต่งงานกั๋นอะ อะหยังกั๋นเนี่ยศรัทธา ฤกษ์จะดีอะ แต่ว่ามันยังเลิกกั๋นนะ มันก็เลิกกั๋นนะ เพราะมันฤกษ์ดีล้ำไปนะ ฤกษ์งามยามดี ขึ้นบ้านใหม่แต่งงานเนี่ย ขึ้นบ้านใหม่ก็ฤกษ์ดีตึงนั้นน่ะนะ ไฟไหม้อึดๆ ทึดๆ นะ ก็เป๋นความเจื้อนะ ความเจื้อส่วนบุคคล แต่อย่างใดก็ต๋าม ถ้าความเจื้อบางอย่างนั้นมันทำหื้อเฮาเสียประโยชน์ศรัทธา มันทำหื้อเกิดปัญหา มันทำหื้อเสียประโยชน์ เฮาก็ต้องพิจารณาหื้อมันอยู่ในหลักก๋านตางพระพุทธศาสนา มีครูบาอาจ๋ารย์รูปนึ่งนะ ตี้เป๋นนักเทศน์ยุคสมัยเมื่อสัก 50-60 ปี๋ก่อน เป๋นตี้เลื่องจื้อลือชานะ คนในอำเภอ เปิ้นเป๋นเจ้าคณะอำเภอ เจ้าคณะอำเภอเวียงป่าเป้านะ ต้านเจ้าคุณมหาทรัพย์นรินโท เปิ้นเป๋นคนตี้บ่ถือฤกษ์ถือยามอะ ถืออย่างเนี้ย ถือว่าทำความดีวันใดก็ได้ ฤกษ์ดี ฤกษ์ดีก็อยู่ตี้คนตี้ทำนั่นแหละนะ คนทำความดีเมื่อใดก็ฤกษ์นั้นก็เป๋นฤกษ์ดี เปิ้นมีศรัทธาญาติโยมก็นับถือเปิ้นนะ ศรัทธา จะขึ้นบ้านใหม่ จะแต่งงานอย่างต่างๆ นี่ก็ไปถามนะ ถาม เขาถามว่าจะขึ้นบ้านใหม่วันนั้นดีก่ออาจ๋ารย์ เปิ้นว่าคันไดแป๋งแล้วกา เอาแป๋งแล้วครับ คันไดทุกอย่างเรียบร้อยอาจ๋ารย์ ถ้าคันไดแป๋งแล้วก็ขึ้นได้วะ บ่ได้ถือเอาฤกษ์ต๋ามตี้ขึ้นได้ วันพูกได้ก็ได้กา คันไดแป๋งแล้วอะเนาะ ก็คือมีตี้ขึ้นแล้วก็ขึ้นได้แล้วนะ ไปถามเอาหยังแหม เอาฤกษ์หยังแหมเนี่ย เนี่ย ฤกษ์ดีก็คือมันทุกอย่างมันพร้อมก็ทำได้เลย มีคนไปถาม จะแต่งงานกิ๋นดองนะ แต่งงานลูกบ่าวลูกสาว เจ้าบ่าวเจ้าสาวเขาพร้อมแล้วยัง ว่าอั้นนะ เจ้าบ่าวเจ้าสาว ลางานได้ก่อ หยุดงานได้ก่อ วันนั้นวันนี้นะ ป้อแม่เจ้าบ่าวเจ้าสาวพร้อมแล้วกา สินสอดทองหมั้น อ๋อ เรียบร้อยแล้วหมดนะครับ หลวงป้ออู้กั๋นแล้ว ถ้าแล้วก็ได้เลยนะ เอาความพร้อมว่านะ อันนี้ก็เป๋นตี้เลื่องจื้อลือชานะ นี่ก็เป๋นบางอย่างมันเป๋นปัญหาเนาะ อย่างตี้ปัจจุบันนี้พระสงฆ์องค์สังฆเจ้าบางรูปบางองค์ก็เหนื่อยกับคนตี้มาถามฤกษ์ถามยามเนี่ยนะ อย่างเช่นก๋านจะเผาผีจีดูกก็เหมือนกั๋นนะ ศรัทธา วันนั้นก็เผาบ่ได้ วันนี้ก็เผาบ่ได้ บางคนนี่ ก็เฉพาะเผาบ่ได้เนี่ย เดือนนั้นเผาบ่ได้เลย เก็บศพไว้เป๋นเดือน แล้วก็เลี้ยงดูกั๋นทุกวัน เสี้ยงเป๋นแสนเป๋นล้านก็มี อันนี้ก็คือเรื่องของปัญหาฤกษ์งามยามดีเนาะ ก็เอาแต่พอควร ศรัทธาญาติโยม ถ้ามันถือจ๋นงมงาย ก็อย่างว่ามันก็จะเสียประโยชน์ เหมือนกับเรื่องราวตี้นำมาเล่านี้เนาะ เอ้า ศรัทธา ในช่วงชั่วโมงนี้ เผื่อมีคนตื่นเจ๊า อยากจะโทรมาอู้มาคุยมาจ๋า มาติมาแหน่ความเชื่อของตั๋วเอง ว่าเชื่ออย่างใด หรือว่าอยากจะโทรมาว่า โอ้ ฟังอยู่ตี้หั้นตี้นี่ชัดเจนดีเน่อ หรือว่าบ่ชัดเจนอย่างใดก็แจ้งมา นี่แม่พิสมัย ศรีเทพธำรง ไหว้สาเจ้าพระอาจ๋ารย์ โยมแม่ติดต๋ามธรรมะยามเจ๊าอยู่เน่อเจ้านะ เสียงวิทยุชัดเจนเจ้านะ แม่ย่าเล็ก ปาวลี อินทร์สุวรรณ แม่ครูเกษณี ชัยเทพ แม่ย่าสิรินทิพย์นะ ไหว้สาสาธุเจ้า คนนุงยาวแพร นุงยาวแพ แพเนาะ ไพรหรือแพ กราบนมัสก๋านเจ้านา อ้าว ขอบคุณเน่อ ติดต๋ามตางเฟซบุ๊กไลฟ์ แล้วก็ตางยูทูบก็มีอีกส่วนนึ่งเนาะ ติดต๋ามกั๋นไป ช่องตางใดสะดวก ฟังตางใดได้ดี ฟังตางใดได้สะดวกก็ฟังตางนั้น เอาสะดวกใจ๋ เอาสะดวกตั๋วเฮาว่าเนาะ บางตี้บางแห่งมันบ่มีสัญญาณวิทยุ ศรัทธา อย่างแม่สิรินทิพย์นี่อยู่กรุงเทพฯ โอ้ แต่ฟังรายก๋านครูบาอาจ๋ารย์ทุกรูปทุกองค์เน่อ อยู่กรุงเทพฯ เถิงจะอยู่กรุงเทพฯ กรุงไทย เมืองไก๋ เมืองหลวง เมืองใหญ่เนาะ ก็บ่ละบ่ทิ้ง ฟังธรรมทุกวัน ฟังธรรมจากกำเมืองตางเหนือของเฮานี่แหละเนาะ แม่สิรินทิพย์ บุญเลิศ อยู่กรุงเทพฯ แล้วก็คุณโยมนงเยาว์ ต๋อนเจ๊านี่หาวบ่อยหน่อย ขอสุมาเต๊อะศรัทธา เอ้า ปี้น้องตางเมืองปาน ก็ทราบว่าฟังรายก๋านกั๋นเยอะอยู่นะ ตางเมืองปาน แจ้ห่มเมืองปาน ฟังจากสถานีตี้ต๋อนเจ๊าเปิ้นออกอากาศอยู่เนาะ อ้าว ศรัทธาญาติโยม มี 2-3 วันก่อนนี้ วันเสาร์วันอาทิตย์เดินทางไปเจียงใหม่ ไปรับของขยะออมบุญเนาะ ใผมีก็แจ้งบอกได้เนาะ วันก่อนนี้ไปฮับตี้บวกค้างสันก๋ำแปง และตะวานี้ไปฮับตี้อันในตั๋วเมืองเจียงใหม่ เจริญพรแม่ย่าสุขแก้ว สอนศรีนุสรณ์ เจ้า กราบไหว้สาเน่อ ฟังอยู่ตั้งแต่ตี 3 มาแล้วนะเจ้า ห้วยตองสักเนาะ ห้วยตองสักนะเจ้า ชัดเจน เมื่อเจ๊านี่มัน อากาศมันปลอดโปร่งโล่งดีนะเจ้า ดีละเนาะ ฝนก็บ่ตกก้าตางปู๊นแม่ ฝนบ่ตก มันมืดบ่ดาย มันบดบ่ดาย บดบ่ลำไย บดบ่ลำไย เจ้า บดบ่ลำไย เออ เปิ้นเก็บลำไย บ่ลำไยก็ออกแล้วเนาะ เจ้า ออกแล้ว ออกกั๋นไป ตี้นอกฤดู น้อยฤดูก็ออกกั๋นนะเจ้า จ้า สาธุ สาธุ มาละปูนได้กิ๋นลำไยแล้วเน่อเจ้า เออ เดี๋ยวจะไปกิ๋นลำไยกับข้าวเตี๋ยว เจ้า ก๋วยเตี๋ยวกั๊ดจังนะเจ้า จ้า สาธุ เจ้า สาธุ สาธุนะเจ้า เถิงเวลามันตึงตื่น เออ อันเฮาฟังธรรมะธัมโมนี่น่ะ เถิงเฮาจะหลับ 3 ทุ่ม 4 ทุ่มก็จ้าง มันตึงตื่นเจ้า เออ มันตึงตื่นจับเวลาเนาะ เจ้า ยังมีลมหายใจ๋อยู่เด้อ สาธุค่ะ อ้าว เหมือนกั๋นก็ยังมีลมอยู่เนาะ ลมหายใจ๋มี ก็ทำความดีต่อไป ศรัทธาญาติโยม อ่ะ พูดเถิงไปเจียงใหม่เนาะ ก็ไปตี้บวกค้างสันก๋ำแปงนี่ โอ้ บวกค้างนี่เจอญาติโยมเยอะเลยเนาะ ญาติโยมตี้เปิ้นฟังรายก๋านธรรมะเนี่ย แม่พวงทอง มหาวงศ์ แม่ละไม คุณโยมทัศนี ใจปัญญานี่ แม่บัวหลั่น แม่บัวหลั่น จำปาอิ่มนะ เปิ้นก็ได้ฮอมเน่อ หลายท่านก็ฮอมขยะออมบุญมา ทั้งถวายปัจจัยเป๋นก้าน้ำก้าไฟก้าใจ๊จ่ายต่างๆ นะ แม่ละไม นางสาวทัศนี ใจปัญญา ถวายปัจจัยใจ๊ส่วนตั๋ว 200 บาท ก้าน้ำก้าไฟ 100 บาท เจริญปอนโยมแม่สมบูรณ์ บ้านไร่ศิลาทอง เจ้า ไหว้สาเจ้าตุ๊ลุง เลิกงามยามดี บางทีมันก็บ่ดีแล้วเนาะ เออ เสียฤกษ์ เสียฤกษ์หมดนะ เสียของดีไปเลยน่ะ เออ บ่ได้แต่งงานสักคำ เจ้า เปิ้นฮ้องว่าเจ้าดีเลยบ่ได้ดี เจ้า เจ้า โอ้ มันไปได้ยาก เออ คนฮ้องว่าทำได้เนี่ย เออ เนาะ ของดีขนาดยังได้ดีขนาด เออ ทำดีอย่ารีรอ มีโอกาสทำสิ่งดีๆ ก็ทำเลยเนาะ เจ้า เจ้า นะ เอาได้ เอาได้บ่ดี เอาดีมันไป เออ อ่ะ สาธุ ข้อคิดคติเตือนใจ๋ เจ้า สาธุเจ้าแม่ เจ้า ไหว้สาเจ้าตุ๊ลุง อ้าว ศรัทธาญาติโยมเนาะ ก็ป้อศรัทธา ป้อทวีศักดิ์ แม่จิราพร ใจปัญญา พร้อมลูกเต้าเหล่าหลานนะ ก็ถวายส่วนตั๋วมาแหม 500 บาท ศรัทธาป้อทวีศักดิ์ แม่จิราพร ใจปัญญานะ ถวายจ้วยก้าน้ำก้าไฟแหม 100 บาท ป้อไพบูลย์ แม่เพลินพิศ ใจปัญญา ถวายร่วมบุญมาแหม ถวายส่วนตั๋วแหม 100 บาท แม่พวงทอง มหาวงศ์ พร้อมลูกหลานนะ ได้ถวายถุงย่าม ไม้กวาด ฉลาดนะ พาน แล้วก็บริจาคของเก่าแหมนะ แม่หลวง ป้อแม่หลวงสุ่ม อนุวงศ์ พร้อมโดยลูกหลานอุทิศบุญเนี่ย หื้อกับนายธงไทย อนุวงศ์นะ บวกค้าง ก็ถวายปัจจัยมาแหม 100 บาท คุณโยมเกสร มาน้อย พร้อมญาติพี่น้องบวกค้าง ถวายปัจจัยมาแหม 100 บาท แม่กัลยา ต้วงอินทร์ ร่วมทำบุญมาแหม 100 ป้อสุเวช พงษ์ผกาวิริยะ บวกค้าง ร่วมบุญแหม 50 บาท แม่ยุไรวรรณ ปันธา บวกค้าง ร่วมทำบุญมาแหม 40 บาท ป้อพิบูลย์ แม่พองจันทร์ อ้ายเสานะ บวกค้าง สันก๋ำแปง ถวายมาแหม 200 บาท แม่วิไลวรรณ มหาวงศ์ พร้อมลูกหลาน 100 บาท ป้อบุญมี แม่แสงนวล วิริยะ ร่วมถวายมาแหม 400 บาท ศรัทธาคุณนายขวัญเพชร นางโสภา ใจปัญญา ตานไปหาป้อยงยุทธ แม่จันสม ใจปัญญา ถวายมาแหม 100 บาท โยมพิทักษ์ พิมพ์ใจนะ แย้มจะปก พร้อมครอบครัวถวายมาแหม 200 บาทนะ ก็ต้องอนุโมทนาบุญ ขอบคุณเนาะ แม่บัวลัน จำปาอิ่มแหมนะ ถวายวันนั้นของก็ได้เต็มลำเนาะ ของขยะออมบุญตี้เปิ้นฮอมกั๋นมานะ ได้ตี้หั้นน้อยนี่น้อย โอ้ เต็มลำแอ้ขะแม่ บ่เล็กบ่เล่น ศรัทธา เออ รถก็จะไปตั้งแหมตี้ก็เลยบ่ได้ ตะวานี้ก็เลยไปฮับเอาอีกตี้นึ่งตี้เปิ้นได้ถวายมาเนาะ ก่อนจะไปตะวานี้ได้ไปบิณฑบาตตี้บ้านลำปางหลวง แม่ย่าอุไรวรรณ นางสาวสุนีรัตน์ นางสาวออภิธัญญากรนะ ได้ทำบุญก้าน้ำก้าไฟมา 100 บาท ร่วมบุญอื่นๆ ตวย แล้วก็กะอันวันก่อนตะวานี้นะ น้องโยมเบิ้มไปฮับของตี้เจียงใหม่ แถวใก้วัดอุโมงค์ มีโยมแม่ขันแก้ว ดวงศิริ โยมอาริยา หาญวิริยะกิตติชัย นายกฤษ วัฒนวานิชกรนะ นางสาวไอยาวี ได้ถวายปัจจัยมา 600 โดยแยกเป๋นส่วนต่างๆ ก้าน้ำก้าไฟ 100 โฮงทาน 100 หล่อเตียน 100 ฮอมบ่าดินกี่ปังปอยเนาะ ปังปอยได้หลายตังค์แล้วเนาะ เดี๋ยวจะโอนไปเป๋นระยะเนาะ ฮอมดินกี่ปังปอยแหม 100 ตานเตียนอีสาน 200 อันนี้ก็จะได้ดำเนินก๋านแยกแยะหื้อกับโยมแม่เป๋นอย่างเป๋นอย่างไป ต๋ามตี้เปิ้นได้คิดเจตนาของเปิ้นได้ตั้งไว้นะ เพื่อประโยชน์ในก๋านทำบุญในโอกาสต่างๆ นะ แม่ย่าอุไรวรรณได้ถวายร่วมบุญหล่อเตียน 50 บาท แม่อนง วันตา ศาลาดงลาน ร่วมบุญหล่อเตียน 100 แม่พลอย ชิมพี ศาลาบัวบก หล่อเตียน 100 อาลี สิทธิบุญธรรม ศาลาบัวบก หล่อเตียน 100 สนันตาโน กิต 50 บาท กิตติพัฒน์ ชัดทอง ศาลาบัวบก 50 บาท แล้วก็ชาติชาย อำพร เปรมกิจ 100 บาท ปี้น้องศาลาบัวบกถวายปัจจัยร่วมบุญมา คุณแม่สุภา เยาวละออง ร่วมบุญ อันนี้ดินกี่เนาะ ตี้ปางปอย 100 บาท ป้อประเสริฐ แม่สมนึก นางสาวอภิรดี จำปา บุญบ่าดินกี่ปางปอย 100 บาท อำภา ก่อสุขทวีกุล และลูกนะ บ้านสำเภา 40 บาท แล้วก็แม่พิมพ์ แม่คิม ศรีอินทร์แก้วนะ ตี้ปางปอยดินกี่ก็ 100 บาท แม่คิม ศรีอินทร์แก้ว ร่วมบุญตี้ห้วยงูในวันก่อน 100 บาท แล้วก็ แม่จันสม เส้นทองหลาง ร่วมบุญก๋วยเตี๋ยว 100 บาท แม่ย่าเรียบ วังสมบัติ ร่วมบุญก๋วยเตี๋ยวแหม 100 บาท ก็ลงทานตี้วันตี้ 26 นี่เนาะ นายณัฐชัย จิตตานันท์ อินตีนะ ร่วมบุญเข้าพรรษา เปิ้นมาตะวา แล้วก็ยายพรทิพย์ปัญญา หมู่ 7 และหมู่ 7 ถวายปัจจัย 60 บาท แล้วก็แม่ศรีบาน ถวายพระอาจารย์ 100 บาท แม่บัวชุม ชัยเครื่องนะ อันนี้ตะวาเปิ้นก็มอบขยะออมบุญมาแหมนะ ขยะออมบุญมาแหม แม่บุญชุม ชัยเครื่อง เป๋น มอบถวายผ้าอาบน้ำฝนพร้อมสังฆทานเตียนพรรษา ค่าน้ำค่าไฟ 100 บาท โรงทาน 100 บาท ถวายส่วนตั๋ว 100 บาท สาธุเน่อ ยายพรทิพย์ปัญญา หมู่ 7 ตำหนักใหม่นะ 100 บาท ญาติโยมจากโยมแม่อำพันธ์ สวนโคตรเนาะ เต้าอยู่แถวสนามบินก็ได้หลายอย่าง แต่ว่าเป๋นขวดน้ำ เป๋นกระดาษ เป๋นของใจ๊หลายๆ อย่างนะ ก็ต้องขออนุโมทนาบุญกับทุกคนนะ เอาละ ชั่วโมงนี้ขออนุญาตพักก่อนเนาะ เดี๋ยวก็มาเจอกั๋นในชั่วโมงหลัง ฟังสาระธรรม เพลงธรรมะ สักเพลงสองเพลงก่อนเน่อ ได้ยินเสียงสวดมนต์แล้ว แล้วเสียงตื่นเกิดกระทั่งดึก เมื่ออรุณได้เริ่ม เมื่อยามใกล้คลาย บ่สวัยไทย หาไทยใน เกินพระเจ้าเท่าเทียมชนาย ไปฟัง เร็วไว เมื่อยามใกล้คลาย เม เกินพระเจ้าเท่าเทียมชนาย แล้วเอง เนี่ย ตื่นขึ้นเร็วไวตั้งใจทำบุญ ได้ฟังธรรมะก็เป๋นบุญแล้ว ศรัทธาตื่นมาเสียงธรรมส่งมาเถิงบ้านเถิงจอง เปิดวิทยุฮับฟัง หื้อเสียงธรรมเข้าไปสู่จิตสู่ใจ๋ ชั่วโมงแรกผ่านไป ได้อู้จ๋าเรื่องฤกษ์งามยามดี บางครั้งมันก็ทำหื้อเฮาเสียก๋านใหญ่เนาะ ศรัทธา ฉะนั้นจะถือฤกษ์ถือยามถืออะหยังก็ต๋าม ก็ถือมอกพอดีพอดี เอามันดี เอามันพร้อม เอาความพร้อม ดูแล้วมันบ่มีปัญหาหยังนัก ก็สามารถทำก๋านต่างๆ ได้ แต่ว่าบางสิ่งบางอย่างมันก็อย่างตี้คนเฒ่าคนแก่เปิ้นว่านั้นน่ะเนาะ เออ จะกิมตกโตตักเปิ้นก็ยังยั้งอย่าง บางครั้งบางทีถ้าเกิดอะหยังตี้มันบ่พร้อม มันดูบ่โอเค เปิ้นตักเตือน เปิ้นบอกกล่าวโดยความเป๋นห่วงนะ ก็ต้องฟังเหมือนกั๋น อย่าดื้อนะ อย่าดื้อ ความดื้อนี่เป๋นสิ่งตี้บ่ดี ความดื้อรั้น ความมีทิฐิมานะ ความถือเนื้อถือตั๋ว ก็เป๋นสิ่งนึ่งตี้ทำหื้อคนเสียหายเหมือนกั๋นเนาะ อู้เถิงเรื่องดื้อเรื่องลึกนี่ ถ้าอู้ไปแล้วนี่คงบ่มีใผเต้ากับพระฉันนะนะ พระฉันนะ หรือว่าอดีตนะ เป๋นสารถีของเจ้าชายสิทธัตถะนะ ขับรถพระที่นั่ง ถ้าเป๋นคนปัจจุบันเนี่ย สหายคนสนิทนะ เกิดวันเดียวกั๋นกับพระพุทธเจ้าโตย ศรัทธา เกิดกับวันเดียวกับเจ้าชายสิทธัตถะเนาะ ถ้าบอกว่าพระพุทธเจ้าคือเกิดต๋อนตรัสรู้นะ แต่ถ้าเป๋นเจ้าชายสิทธัตถะนี่ก็ร่วมชาติร่วมวัน เกิดวันเดียวกั๋น นายฉันนะ พระนางพิมพานี่เกิดวันเดียวกั๋น ไม้สะหลีมหาโพธิ์ นายฉันนะนะ ถือว่าใกล้ชิดกับอันพระโพธิสัตว์เจ้า เจ้าชายสิทธัตถะนักตี้สุดอะ อยู่กั๋นตั้งแต่น้อย เป๋นเปื้อนเล่น เปื้อนกิ๋น เปื้อนเล่น ไปแอ่วไหนตวยกั๋น ขับรถพระที่นั่งหื้อ ถือว่าเป๋นผู้ฮู้ใจ๋คนนึ่ง เป๋นสหายตี้ฮู้ใจ๋คนนึ่งนะ กับเจ้าชายสิทธัตถะนะ เมื่อต๋อนพระองค์เสด็จออกบวช เสด็จออกผนวช ออกบวช ก็ฉันนะนี่แหละติดต๋ามนะ ติดต๋ามส่งเสด็จ มีม้ากัณฐกะนำปาออกจากวัง ไปสู่ฝั่งแม่น้ำอโนมาณทีนะ ตัดพระเกศาพระเมาลีออกแล้ว ส่งทรัพย์สินตี้มีอยู่ เครื่องประดับประดา ห่อพกพาหื้อกับฉันนะ ฉันนะเธอจงกลับไป ฉันนะจะบวชตวยไม่ได้ บวชบ่ได้เตื้อ ฉันนะ หน้าตี้ของเธอยังบ่สิ้นสุดเตื้อ เธอจงเอาทรัพย์นี้ไปใจ๊จ่ายส่วนตั๋ว แต่ว่าหื้อเธอเอาไปมอบหื้อกับพระบิดามารดาเสียก่อนเน่อ หื้อเปิ้นได้ฮับฮู้ว่าต๋อนนี้เฮาได้บวชแล้ว ศรัทธา ก็ได้ไปเถิงเมืองก็แจ้ง หื้อกับพระเจ้าสุทโธทนะนะ ได้พระนางประชาบดีหื้อได้ฮับทราบว่าต๋อนนี้เจ้าชายนี่ทรงเป๋นนักบวชไปแล้วเน่อ ได้ตัดผมปลงผมเรียบร้อย เป๋นนักบวชไปแล้ว ได้ถือบาตรบิณฑบาตขอต๋ามจารีตฮีตฮอยของผู้เป๋นนักบวชนะ เอา ศรัทธา นายชนะนี่ ถือว่าเป๋นผู้ใกล้ชิดตี้สุด เมื่อพระพุทธองค์ทรงบำเพ็ญทุกขกิริยาอยู่นั้น ชนะก็ฮับราชก๋านอยู่กับพระเจ้าสุทโธทนะ แต่ใจ๋นี่คำนึงเถิงเจ้าชายผู้เป๋นสหายสนิท แล้วก็เป๋นเจ้านายตี้ดีตี้สุดของเขาตลอดเวลานะ เมื่อข่าวก๋านตรัสรู้ของพระพุทธเจ้า ของเจ้าชายได้ตรัสรู้เป๋นพระพุทธเจ้าเรียบร้อย ชนะก็ดีใจ๋บ่ต่างกับพระประยุรญาติและเปื้อนสนิทมิตรสหายของเจ้าชายนะ ดีใจ๋อยากจะเข้าเฝ้า อยากจะเข้าปบ รอจ๋นพระพุทธองค์ทรงเสด็จไปตี้กรุงกบิลพัสดุ์ ไปโปรดพระประยุรญาติ ต่อมาเมื่อพระญาติวงศ์นะ บอกว่าปากั๋นมาบวชนะ เจ้าชายอนุรุทธะ เจ้าชายอานันทะนะ แล้วก็อุบาลี ช่างกาลบก นายชนะ อย่างต่างๆ นี่ก็บวชต๋ามมา ศรัทธา บวชต๋าม ปากั๋นมาบวชในพุทธศาสนา ชนะก็ได้มาบวชในพุทธศาสนาคนนึ่ง แต่ว่าเมื่อบวชมาแล้วก็ถือตั๋ว นี่ศรัทธา ถือตั๋วว่าตั๋วเองนี้เป๋นคนตี้ใกล้ชิดพระพุทธเจ้า ก็คือตั้งแต่เปิ้นเป๋นเจ้าชายมาแล้วสนิทสนมกั๋นนะ เป๋นคนฮู้ใจ๋เอกอะ เออ โอ้ ครูบาอาจ๋ารย์เปิ้นสอนฝึกปฏิบัติอย่างต่างๆ บ่ทำต๋ามอะ ศรัทธา เออ ถือว่าตั๋วเองนี้ใกล้ชิดกับพระพุทธเจ้าตี้สุด ใผจะว่าจะสั่งสอนหยังบ่เอากำนะ พระเถระผู้ใหญ่ บ่ว่าจะเป๋นพระสารีบุตร พระโมคคัลลานะนะ พระมหากัสสปะต่างๆ แม้กระทั่งพระอานนท์ก็คอยพร่ำสอนชนะว่า โอ้ ต้านควรจะปฏิบัติหื้อบรรลุมรรคผลนิพพานหื้อเร็วตี้สุด ต้านควรจะทำอย่างนั้น ต้านควรจะทำอย่างนี้ แต่ชนะนี้บ่เอาตวย ศรัทธา บอกว่าต้านบ่ต้องมาสอนของเฮา สอนเฮา พระลูกเจ้านี้เป๋นของเฮา เออ ต้านมาจากไหน ต้านมาจากไหนกั๋น ก่อนตี้พระลูกเจ้าของเฮาออกบวชนั้น ต้านไปอยู่ไหนกั๋น ยังบ่หันมีใผสักคน มีแต่เฮากับพระลูกเจ้าเต้านั้นว่า เออ โอ้ ฟังใผ ศรัทธา ดื้อ ดื้อขนาดนักนะ แม้กระทั่งพระพุทธองค์ก็ทรงเตือนบ่อยครั้ง ว่าชนะ เธอจงอย่าคิดอย่างนั้น เธอจงอย่าพูดอย่างนั้น ในธรรมวินัยนี้ถืออาวุโส ถืออาวุโส ถือคุณธรรมเป๋นหลักนะ ผู้เป๋นพระอรหันต์เปิ้นสอนเธอ เปิ้นบอกเธอ สารีบุตรนี้เป๋นอัครสาวกเบื้องขวาของเฮา เป๋นพระธรรมเสนาบดี ย่อมมีหน้าตี้จะตักเตือนเธอ สั่งสอนเธอ โมคคัลลานะเป๋นสาวกเบื้องซ้ายของเฮา เหมาะสมตี้จะเต๊าะตักเตือนเธอ สั่งสอนเธอ มหากัสสปะเถระเจ้าเป๋นผู้ทรงคุณด้านธุดงควัตร ต้านก็มีจิตตี้เมตต๋า ต้านเป๋นพระอรหันต์ เหมาะสมตี้จะตักเตือนเธอและจะสั่งสอนเธอ เธอจงฮับโอวาท ฮับกำสอนเหล่านั้นปฏิบัติเถิด เอา บ่เยียะ บ่เอา เออ หมู่นี้เมื่อก่อนพระองค์ออกบวชเนี่ยเขาอยู่ไหน เออ เขาอยู่ตี้ไหน ยังบ่หันหน้าใผสักคน บ่าเดี่ยวนี้ โอ้ มาเป๋นซ้ายเป๋นขวามาหยัง เฮาเป๋นใผละอั้น อี้เหล่า พระพุทธเจ้ามันก็ยังเถียง ชนะลึกขนาดน่ะ เอา ศรัทธา ภิกษุสงฆ์ตังหลายก็เป๋นห่วงในก๋านกระทำของชนะ ก็ไปปรึกษา ปรึกษาก็หารือ หารือกับพุทธองค์ว่าจะแก้ไขปัญหานี้อย่างใด ป่อยไปอย่างอี้คงจะว่างเปล่าจากมรรคผลนิพพาน แล้วก็จะทำหื้อหมู่คณะเสียหายได้เหมือนกั๋นนะ ก็บอกกับพระพุทธองค์อย่างนี้ ศรัทธาญาติโยม พระพุทธเจ้าก็บอก ตรัสบอกแก่ภิกษุตังหลาย จะเยียะอย่างใดลองมาผ่อดู ฉันนะตี้เป๋นบุคคลตี้มีความสำคัญในพุทธประวัติ เพราะก่อนตี้เจ้าชายสิทธัตถะจะออกบวช ผู้ตี้ติดต๋ามพระองค์ในคืนมหาภิเนษกรมณ์ก็คือนายฉันนะนี้ พร้อมกับม้ากันทกะ เขาเป๋นผู้รับใช้ตี้ใกล้ชิดและเป๋นผู้ตี้หันเหตุก๋ารณ์สำคัญตี้สุดช่วงนึ่งของพระชนม์ชีพของพระโพธิสัตว์เจ้า เมื่อโพธิสัตว์เจ้าตรัสรู้ พระฉันนะก็บวชต๋ามในพระธรรมวินัย แต่แม้จะครองผ้ากาสาวพัสตร์ ใจ๋ของท่านยังกลับวางอดีตบ่ได้ ท่านยังกึ๊ดว่าต๋นเกยใกล้ชิดพระพุทธเจ้ามากกว่าภิกษุรูปอื่น จึงบ่ค่อยฮับฟังกำตักเตือนจากพระเถระตังหลาย และมักจะแสดงความแข็งกระด้าง ด้วยความถือตั๋ว ถือตั๋วว่าพระพุทธเจ้าบ่ได้ทรงตำหนิฉันนะ นะศรัทธา ในเรื่องนี้ บ่ได้ทรงตำหนิฉันนะโดยความโกรธ แต่ทรงหันว่าต้นเหตุของปัญหาบ่ใจ้ความฮู้ แต่คือทิฏฐิมานะ หรือว่าความถือตั๋วตี้ซ่อนอยู่ในใจ๋ หากบ่ถอนรากเหง้านี้ออก ต่อหื้อศึกษาธรรมะมากเปียงใดก็ยากตี้จะก้าวหน้าในตางปฏิบัติ แต่ว่าพระองค์ได้ทรงตรวจดูแล้วว่าฉันนะนี้จะบรรลุอรหันต์ก็ต่อเมื่อพระพุทธองค์ทรงปรินิพพานแล้วเท่านั้น คือถ้าพระพุทธองค์ยังอยู่นี่เขาก็ยังถือตั๋วอย่างเดิมนี่แหละศรัทธา ใผจะสั่งสอนบ่ได้ ก็ถือว่าตั๋วเองใก้พุทธเจ้าตี้สุดอะ หลังพระพุทธเจ้า พระพุทธองค์ทรงบอกหื้อกับภิกษุสงฆ์ว่าในกรณีนี้ท่านตังหลาย หลังจากเฮาปรินิพพานไปแล้ว ท่านจงลงพรหมทัณฑ์กับพระฉันนะนี้เถิด นะศรัทธา ซึ่งก๋านลงพรหมทัณฑ์นั้นก็คือก๋านตี้พระสงฆ์ตังหลายนั้นจะบ่กล่าวว่า บ่กล่าวตักเตือน บ่โต้ตอบ บ่สั่งสอน บ่สนทนาตวย ทุกรูปทุกองค์ตวยนะศรัทธา พระภิกษุสงฆ์ตังหลายปากั๋นลงพรหมทัณฑ์ พรหมทัณฑ์นี้ถือว่าบ่ได้ทำร้าย บ่ได้กักขัง บ่ได้หน่วงเหนี่ยวหยังสักอย่างนะ เพียงแต่ว่าเหมือนคว่ำบาตร ใจ๊กำว่าคว่ำบาตรก็คงจะได้นะ คว่ำบาตรก็คือบ่มีใผคบค้าสมาคมอู้จ๋าหยังตวย บ่สั่งบ่สอน บ่อู้บ่จ๋า เหมือนกับว่าเป๋นอากาศเลยอะนะ บ่มีใผใส่ใจ๋ บ่มีใผสนใจ๋เลยนะ เมื่อฉันนะพบว่าต๋นนั้นบ่สามารถจะอู้กับใผได้นะ บ่คุยกับใผได้ บ่มีใผมาด่ามาว่ามาสั่งสอนละนะ แม้กระทั่งจะอู้จ๋าตวยก็บ่มีใผ ความถือดีถือตั๋วก็เริ่มสั่นคลอนศรัทธา ท่านได้มาผ่อว่า โอ้ บ่าเดี่ยวนี้ภิกษุตังหลายเป๋นหมื่นเป๋นแสนคนนี่ บ่มีใผอู้กับเฮาสักคน มหาเถระตังหลายนี่ บ่ได้กล่าวทักทายเฮาแม้แต่นิดเดียวนะ เหมือนกับว่าเฮาบ่มีตั๋วต๋นอยู่ในโลกนี้ โอ้ เพราะอะหยัง ก็ได้มาพิจารณาดูแล้ว โอ้ คงเป๋นเพราะตั๋วเฮานี่เองแหละเนาะ หันมาพิจารณาอย่างจริงจังก็หันว่าตลอดเวลาตี้ผ่านมานั้น ต๋นเองเป๋นผู้สร้างก๋ำแปงขึ้นในใจ๋ เพราะมัวแต่ยึดติดกับอดีตและฐานะเดิม ความทุกข์ครั้งนั้นจึงก๋ายเป๋นจุดเริ่มต้นของปัญญา พระฉันนะตั้งใจ๋ปฏิบัติธรรมอย่างเต๋มก๋ำลัง เจริญสติพิจารณากายและใจ๋ หันความบ่เที่ยงของรูป เวทนา สัญญา สังขาร วิญญาณ จ๋นในตี้สุดสามารถจะละจากอากิเลสอาสวะได้ทั้งสิ้น ท่านก็ได้บรรลุเป๋นพระอรหันต์ ความฮู้นั้นมีอยู่ แต่ว่าถือเนื้อถือตั๋วจ๋นเกินเหตุเกินไป ก็มาสำนึกตั๋วได้ก็หลังจากพุทธเจ้าปรินิพพานไปแล้ว ถูกพรหมทัณฑ์ถึงได้เข้าใจ๋ คนเฮาก็เป๋นอย่างนี้ศรัทธา เรื่องสอนหื้อเฮาฮู้ว่าศัตรูตี้แท้จริงของก๋านปฏิบัติธรรม บ่ใจ้คนอื่นตี้ตำหนิเฮา แต่คืออัตตาตี้ซ่อนอยู่ในใจ๋ของเฮาเอง หลายครั้งหลายครา เฮาบ่ยอมฮับกำเตือน บ่ใจ้เพราะกำเตือนบ่จริง แต่เพราะเฮาบ่ยอมฮับว่าตนเองผิด ความถือตั๋วทำหื้อเฮาปิดประตู๋ปัญญา ยิ่งกึ๊ดว่าตนเองถูกเสมอ ก็ยิ่งเฮียนฮู้ได้น้อยลง แต่เมื่อใดตี้เฮายอมลดอัตตา ยอมฟัง ยอมฮับ และกล้าพิจารณาความผิดของตน เมื่อนั้นปัญญาจึงเริ่มจะเกิดขึ้น พระพุทธเจ้าทรงสอนพระชนะโดยวิธีตี้ลึกซึ้งตี้สุด คือบ่ได้เปลี่ยนท่านโดยก๋านบังคับ แต่เปิดโอกาสหื้อท่านได้หันใจ๋ตนเอง เพราะก๋านเปลี่ยนแปลงตี้แท้จริงเกิดขึ้นได้ก็ต่อเมื่อเจ้าของใจ๋ยอมฮับความจริงโดยตนเอง ในชีวิตประจ๋ำวันเฮาเองก็อาจจะมีเหมือนกับพระชนะนี่แหละ ศรัทธา ซ่อนอยู่ในใจ๋เฮา ซ่อนอยู่ในจิตในใจ๋ บ่ยอมเปลี่ยนแปลง เมื่อมันซ่อนอยู่ในใจ๋บ่ยอมเปลี่ยนแปลง คุณงามความดีอย่างต่างๆ คุณธรรมต่างๆ ตี้จะเกิดขึ้น ก็จะบ่เกิดขึ้น บางครั้งเฮาบ่ฟังกำเตือน ก็เพราะกึ๊ดว่าตนเองฮู้มากกว่า บางครั้งเฮาบ่ยอมขอโต้ษ เพราะกั๋วเสียหน้า บางครั้งเฮาบ่ยอมเปลี่ยน เพราะติดภาพเดิมของตนเอง หากเฮากล้าหยุดนะ แล้วถามใจ๋ว่าสิ่งตี้เฮายึดไว้นี้ คือธรรมะหรือว่าคืออัตตา ชีวิตของเฮาจะเปลี่ยนไปอย่างมาก เพราะคนตี้ยอมลดตั๋ว บ่ได้เสียคุณค่า แต่ก่ำลังเปิดตางหื้อปัญญาของเฮาได้เติบโต พระชนะบ่ได้พ้นทุกข์เพราะมีอดีตตี้ยิ่งใหญ่ แต่พ้นทุกข์เพราะยอมวางอดีตนั้นลง บ่ได้บรรลุธรรมเพราะเกยใกล้ชิดพระพุทธเจ้า แต่บรรลุธรรมเพราะยอมใกล้ชิดความจริงในใจ๋ของตนเอง อัตตาตั๋วตนของเฮานั้น ศรัทธาญาติโยม มันมีกั๋นทุกคน ถ้าเฮาได้เข้าใจ๋ และเฮาปฏิบัติถูกต้องนะ มันก็จะไปเถิงฝั่งแห่งพระนิพพานได้ในตี้สุด อัตตาอาจทำหื้อคนดูสูงในสายต๋าตังโลก แต่ความนอบน้อมถ่อมตนต่างหากตี้ทำหื้อใจ๋สูงขึ้นในตางธรรม เพราะผู้ชนะใจ๋ตนเองได้ย่อมยิ่งใจ๋กว่าผู้ตี้ชนะคนทั้งโลก อันนี้เป๋นพระดำรัสของพระพุทธเจ้าตี้ทรงตรัสสอน ก๋านชนะใจ๋ตนเองนะ ศรัทธา ก๋านตี้เฮาเป๋นคนมีทิฏฐิมานะนั้น แสดงว่าเฮายอมตนเอง ยอมตนเอง ยอมหื้อกิเลส กิเลสความถือเนื้อถือตั๋ว อัตตา มานะทิฏฐิอย่างต่างๆ มันครอบงำจิตใจ๋เฮา ทำหื้อเฮาถือดีถือเด่น ว่าเฮานี้ดีกว่าเขา เด่นกว่าเขา ทิฏฐิมานะเหล่านี้เป๋นสิ่งตี้บังต๋าเฮา เป๋นสิ่งตี้กั้นเฮาจากคุณงามความดี ตรงกั๋นข้าม เมื่อใดตี้เฮาอ่อนน้อมถ่อมตน ยอมตน ฮับฟังผู้อื่นด้วยความเคารพ ปฏิบัติต่อผู้อื่นต่อตนเองด้วยความอ่อนน้อมถ่อมตน บ่มีทิฏฐิมานะ ศรัทธา อันนี้ก็คือคนตี้เปิ้นมีคุณธรรมสูง คนบางคนกึ๊ดว่าตั๋วเองนี้เป๋นคนสูง กึ๊ดไปเอง มีอัตตายึดถือไปเอง ยึดถืออัตตาตั๋วตน ว่าตั๋วเองเป๋นคนอย่างโน้นอย่างนี้นะ เป๋นผู้ตี้มีอดีตตี้ยิ่งใหญ่ อดีตตี้ยิ่งใหญ่บ่สามารถจ้วยอะหยังเฮาได้ ศรัทธา แต่ก๋านวางอดีตตี้ยิ่งใหญ่นั้นลงต่างหาก คือสิ่งตี้จะนำเฮาเข้าสู่มรรคผลนิพพานในตี้สุดเนาะ ศรัทธา อู้มาเถิงตรงนี้ฮู้สึกว่าแสบคอ อยากจะดื่มน้ำสักกะหน่อย เอ้า ศรัทธา ฟังเพลงพระอานนท์สักเพลงเน่อ หยาดน้ำต๋าพระอานนท์ พระอานนท์ออกมาข้างนอกแล้วยืน แอบสะอื้นกล้ำกลืนทุกข์ทมทวี องค์พระมุนินจะสิ้นแล้ว แต่เรานี้อาสวะมีมิสิ้นไป องค์พระบรมครูจะทอดทิ้งเราให้อยู่อย่างเดียวดาย นับแต่วันพรุ่งนี้ไม่มีได้รับใช้องค์พระภควัน อานนท์นี้จะอุอาจทั้งถือบาตรจีวร ถวายน้ำสรงพระพักตร์ล้างพระกร บ้วนพระโอษฐ์อีกตามจร ผู้ใดใคร่หนอภายหน้า โอ้ เราดังนกหัดบิน แม่นกมาสิ้นสูญชีวา ปีกนั้นยังไม่กล้า ขาไม่แข็งแรงพอ ยังบินทลาต้องระวังรังรอ ปีกแม่แผ่คอยบินคลอได้พอหล่อเลี้ยงชีวาน เปรียบเป็นเช่นเราได้เพียงพระโสดาบัน ยังไม่ทันสำเร็จเป็นพระอรหันต์ พระศาสดาก็จะมาปรินิพพาน ในราตรีนี้ไม่นาน ผ่านเลยลาลับล่วงไป โอ้ เราทำฉันใด เมื่อสิ้นแล้วพระผู้ทรงชัย พระอานนท์กำสด น้ำตานองหยดรินไหล ด้วยสุดจะฝืนสะอื้นยืนร่ำไห้ โศกาอาลัย น้ำตาหลั่งไหลนองนอง สักหน ไม่เห็นอานนท์อยู่ในนั้น จึงตรัสถามว่า อานนท์ไปไหนกัน พระภิกษุผู้รู้เหตุการณ์กราบทูลถวายไปว่า ว่าท่านพระอานนท์ไปแอบยืนร่ำไห้ฟูมฟายน้ำตา เศร้าระทมหมองไหม้อกใจ๋นั้นไห้เววา ยามใดสิ้นสูญพระอดุลยศาสดา ก็ดังชีวาพระอานนท์นั้นสิ้นไป ทราบความดังนั้น ครั้นองค์พระทรงชัย ให้ตามพระอานนท์มาใกล้ แล้วย้ำธรรมให้ปลอบโยน ลดความเศร้าหมองที่เข้าครองในกมล แก่พระอานนท์ให้คลายทุกข์ทนวิญญา ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนายิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำตา เข้าวัดยามตาย จะได้เห็นแต่น้ำตา อ้าว ศรัทธาญาติโยม ได้พักเป๋นช่วงๆ เนาะ ตื่นเจ๊ามา นั่งอู้เมินมานั้น สมองมันมึนๆ นะ ก็ต้องเปลี่ยนแปลงอิริยาบถนะ ก่อนว่าอันนี้เดี๋ยวจะพุกขำโต๊ะนี่จะลำบากศรัทธา ศรัทธา ตะกี้อู้ไปเรื่องทิฏฐิมานะของคนเนาะ เอายกตัวอย่างท่านนาย ท่านพระชนะนะ ซึ่งอดีตเป๋น ผู้ใกล้ชิดพระพุทธเจ้า มาบวชในพุทธศาสนา ก็ยังกึ๊ดเถิงอดีตตี้ยิ่งใหญ่ บ่ยอมฟังใผ แต่สุดท้ายเมื่อถูกลงพรหมทัณฑ์ บ่มีใผสนใจ๋ว่ากล่าวแล้ว ก็กึ๊ดได้มีสติกลับมาหาตั๋วเอง หันความบกพร่องของตั๋วเองแล้วก็แก้ไข จ๋นสุดท้ายได้บรรลุเป๋นพระอรหันต์รูปนึ่งในพระพุทธศาสนานะ อ้าว ศรัทธา นี่ก็มาอีกเรื่องนึ่งเนาะ คนเฮาเปิ้นบอกพระพุทธองค์ทรงตรัสว่า แก่เพราะอยู่นานนะ หรือว่าแก่เพราะปัญญา มีในเวลัญชสูตร ตี้พระศาสดาพลิกนิยามกำว่าอาวุโส จากกำนี้นะศรัทธา เรื่องราวในช่วงต้นปี๋ พระพุทธเจ้าพร้อมโดยหมู่สงฆ์ ได้จาริกไปยังเมืองเวลัญชา แคว้นสุรเสนะ เวลัญชพราหมณ์ซึ่งเป๋นผู้ปกครองและเป๋นปราชญ์อาวุโสตี้มีจื้อเสียงของเมือง ได้เดินทางมาเข้าเฝ้าพระพุทธองค์ด้วยใจ๋ตี้เต๋มไปด้วยทิฐิและกำประมาท ได้เปิดฉากทูลถาม แถมประชดประชันว่า สมณะโคดมเป๋นคนบ่มีรสนะ รสในตี้นี้ก็คือไม่มีมารยาท เป๋นคนไม่มีความสมเพช บ่ฮู้จักกาลเทศะ เพราะเหตุใดท่านจึงบ่ลุกต้อนรับ บ่กราบไหว้หรือเชิญพราหมณ์ผู้เฒ่าชราอย่างข้าพเจ้าหื้อนั่ง พระพุทธเจ้าทรงวิสัชนาธรรมด้วยความนิ่งสงบและเด็ดเดี่ยวว่า พราหมณ์ ในโลกนี้รวมถึงโลกหน้า ตถาคตบ่หันใผตี้ตถาคตควรจะลุกขึ้นต้อนรับหรือกราบไหว้เลย เพราะถ้าตถาคตทำเช่นนั้น ศีรษะของผู้นั้นจะต้องตก แตกลงมาแตกเป๋นเจ็ดเสี่ยง จากนั้นทรงอธิบายพิมพ์เขียวของผู้เฒ่าตี้แท้จริงว่า คนเฮาแม้จะอายุ 80 90 แต่ถ้ายังหนาด้วยกิเลส มีมารยาททราม ก็ได้จื้อว่าเป๋นคนพาล เด็กทารกนะ เป๋นคนพาล เป๋นเด็กทารกอยู่ ส่วนบุคคลใดแม้ยังหนุ่มแน่น แต่ละกิเลสได้ มีปัญญาและศีลบริสุทธิ์ บุคคลนั้นต่างหากคือผู้เฒ่าผู้เจริญที่แท้จริง เวรัญชพราหมณ์ได้ฟังอุปมาคำตอบตี้ลึกซึ้งและทรงพลัง ทิฐิตี้เกยค้ำคอก็พังทลายลงในทันที เขาร้องไห้ด้วยความตื้นตัน ดวงต๋าหันธรรมบรรลุเป๋นพระโสดาบัน และก็รีบก้มลงกราบพระบาทพระพุทธเจ้า พร้อมทูลนิมนต์พระพุทธเจ้าและหมู่สงฆ์หื้อจ๋ำพรรษาตี้เมืองเวรัญชาทันที เรื่องนี้มีในสุตตันตปิฎกอังคุตตรนิกาย อัฏฐกนิบาตเล่มตี้ 23 เวรัญชสูตร และก็ปรากฏในพระวินัยปิฎกมหาวิภังค์เล่ม 1 เวรัญชกัณฑ์ สถานตี้ตรัสก็คือใต้ต้นสะเดาตี้พระนิมุจฉิมพะ ป่าต้นสะเดา เมืองเวรัญชา แคว้นสุรเสนะ ประเทศอินเดียโบราณ หลักธรรมคำสอนจากเหตุก๋ารณ์นี้ นิยามของผู้เจริญ คุณค่าและความอาวุโสของมนุษย์ บ่ได้วัดกั๋นตี้อายุ ขนบธรรมเนียมภายนอก หรือจ๋ำนวนผมตี้หงอกบนหัวคน แต่วัดกั๋นตี้ความบริสุทธิ์ของศีล และความงอกงามของปัญญาภายใน ความเด็ดเดี่ยวในสัจธรรม ก๋านอ่อนน้อมถ่อมตนเป๋นสิ่งตี้ดี แต่ก๋านฮักษาขอบเขตแห่งสัจธรรม และศักดิ์ศรีของพระรัตนตรัย บ่หื้อถูกลบหลู่ เป๋นสิ่งตี้พระพุทธองค์ทรงแสดงหื้อหันเป๋นแบบอย่าง พระพุทธองค์ พระพุทธเจ้าของเฮานี้ได้เผชิญปัญหาต่างๆ มากมายในก๋านประกาศศาสนา ศรัทธาญาติโยม บางทีคนเฒ่าคนแก่อย่างเนี้ย พราหมณ์ผู้เฒ่าเนี่ย โอ้ น้อยใจ๋พุทธเจ้าว่า บ่นิมนต์หื้อ บ่เชิญหื้อนั่ง บ่ลุกฮับ บ่ต้อนฮับนะ พุทธเจ้าก็บอกว่า โอ้ ถ้าเฮา เฮานี้น่ะ ผ่อไปมนุษย์โลก เตวโลก ทั้งโลกนี้และโลกหน้า บ่หันใผตี้เฮาควรจะยกมือไหว้ บ่หันใผตี้เฮาจะต้องไปลุกลับนะ ถ้าเฮาทำอย่างนั้น ถ้าเฮาลุกลับ เฮาไปไหว้ ไปไหว้สาเขา คนคนนั้นจะมีปัญหานะ นี่คืออาศัยพระเมตตา ปัญหาอย่างใด ศีรษะตี้ตั้งอยู่บนหัว บนคอนั้นนะ จะหล่นลงมาแตกเป๋นเจ็ดเสียงว่า เออ นั่น ก็อาศัยพระเมตตา ความข้อนี้ก็คือ โอ้ พระพุทธองค์เป๋นผู้มีปุญญาธิการมาก บ่สามารถตี้จะไหว้ใผ เคารพใผได้อีกแล้ว ศรัทธา เปิ้นเป๋นผู้ตี้สูงสุดนะ ได้บรรลุเป๋นพระอรหันต์ ตี้อยู่สูงสุดเหนือพระอรหันต์ตังหลายแล้ว เตวดามนุษย์ตังหลายก็เคารพนับถือ จะไปเคารพนับถือใผแหมแล้วเนาะ ศรัทธา อู้จ๋ากั๋นมาเถิงตรงนี้แล้ว ก็จะปั๋นเวลา แบ่งเวลา อู้จ๋าประชาสัมพันธ์ก๋ารงานของครูบาอาจ๋ารย์ วันนี้วันตี้ 20 เนาะ ตี้วัดบรรพตสถิตตี้นี่ ได้มีคณะสงฆ์ศรัทธาญาติโยม ตังวังเหนือ บ้านวังเจริญเนาะ มานิมนต์มาขอพระสงฆ์ไปอยู่จ๋ำพรรษาเป๋นเนื้อนาบุญ ตี้วัดวังเจริญ ก็เป๋นหมู่บ้านของต้านอาจ๋ารย์ใหญ่ โดยพระมหานพดล สุวรรณเมธี ขาดพระสงฆ์ตี้จะมาดูแลวัดวา ก็ได้มาขอปรึกษาต้านอาจ๋ารย์ ต้านก็ได้อนุมัติขอพระสงฆ์ในวัดนี้ ต้านมหาสหพลเนาะ ต้านมหาสหพลได้ไปเป๋นเจ้าอาวาส ไปรักษาก๋าน ไปดูแลวัดวาอารามวัดวังเจริญหื้อ ซึ่งก็มีวันนี้นะ จะได้ไปส่ง ต้านอาจ๋ารย์บ่ได้ไป อาตมาภาพจะพร้อมคณะศรัทธาจะไปส่งต้านสหพล ก็จะมีศรัทธาติดต๋ามเดินตางไปประมาณ 20-30 คน ก็เลยว่าไหนๆ ก็ได้ไปวังเหนือแล้ว ถือโอกาสไปตานเตียนพรรษา ตี้อำเภอวังเหนือสักสามวัดสามวา แล้วก็มาตี้แจ้ห่ม ไปตี้เมืองปานเนาะ จะได้ไปถวายเตียนพรรษา ในเส้นทางตี้เดินทางไปเถิงและเดินทางกลับตวย วันนี้ใผจะไปตวยเนาะ ก็ยังตันอยู่เนาะ แจ้งบอกกั๋นมา อาตมาจะเดินทางประมาณ 8 โมงเกิ่ง 8 โมงเกิ่ง จ๊าตี้สุดก็ 9 โมงจะต้องออกจากลำปางแล้ว ถ้าจ๊ากว่านั้นนี่เปิ้นรอเพลตี้อันบ้านวังเจริญก็จะบ่ตันเพลปู้นนะ ใผจะไปตวยเนาะ เตรียมรถมาตี้วัดนี่เลยเนาะ มารวมรถกั๋นตี้วัดบรรพตสถิตนี่ก่อน ถ้ารถ กระจายรถกั๋น ถ้ารถคันใดเต็มก็ไปรถแหมคันนึ่ง ต๋อนนี้ก็จะมีรถตาปิ๋ว รถอาตมาภาพคันนึ่ง แล้วก็โยมน้องติ๊กคันนึ่ง แล้วก็โยมสมควรใจน้อยอีกหนึ่งคันเนาะ สี่ห้าคันตี้จะเดินตางไปตวยกั๋น ศรัทธาปี้น้องตางวังเหนือเนาะ แม่ปราณี วัฒนาสวัสดิ์ ชมรมผู้พิการอำเภอวังเหนือก็จะไปตวยเนาะ ไปตานเตียนตวยกั๋น ตานตี้บ้านวัดวังเจริญ วัดแม่ทรายเงิน แล้วก็มาตี้วัดอันแวะแพะไต่นะ ต้านอาจ๋ารย์พระครูปัญญาพนารักษ์นะ ตี้วัดแพะไต่ตวย ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ใผจะไปตวย แจ้งบอกมาได้เนาะ เดี๋ยวหลังต๋อนเจ๊าๆ นี่ก็โทรมาบอกจะไปตวย ก็โทรมาบอกได้ แม่บัวเย็น จันทบ แจ้งข่าววันนี้จะไปบิณฑบาตตี้บ้านสี่หมวดเก้า และก็หนองยางเนาะ แม่บัวเย็น จันทบ แม่บัวเย็นก็จะไปตวย แม่บัวเย็นเตรียมตั๋วเจ๊าๆ หน่อยเนาะ เดี๋ยวบิณฑบาตแล้วก็ลวดฮับอี่แม่มาตี้วัดเลย ลวดฮับมาตี้วัดเลย บิณฑบาตเรียบร้อย ฮับแม่บัวเย็นมา แล้วก็รอคณะมาเถิงก็จะได้เดินทางไปพร้อมกั๋นเลยเนาะ ไปตานเตียนตวยเนาะ ใผจะไปตวยกั๋น อู้จ๋าบอกข่าวกั๋นมา ตานเตียนลำปาง เก้าวัดอาจจะบ่เถิงสักห้าวัดก็ยังแควนเนาะ แล้วก็ตี้เหลือก็ค่อยมาตานในเมืองเอา ในวันตี้มีโอกาสไป ใผจะไปตวยกั๋น แล้วก็งานตี้วิทยาลัยสงฆ์นครลำปางวันตี้ 26 เนาะ ศรัทธา ตี้จะเถิงนี้ก็ โอ้ มีศรัทธาญาติโยมฮอมมาหลายท่านหลายคน แล้วฝากฮอมมาตี้อาตมา บางส่วนนะ อย่างโยมน้องสมควรนี้ได้ข่าวว่าเปิ้นโอนไปตี้วิทยาลัยสงฆ์นครลำปางแล้ว ก็อยากจะหื้อโอนไปตางปู๊นจะได้สบายสะดวกหน้อยเนาะ ศรัทธา ใผตี้บ่ได้ไปอยากจะฮ่วมบุญฮอมบุญนะ ก๋านหล่อเตียนตี้วิทยาลัยสงฆ์เปิ้นก็จะมีปู๋จาแผ่นเตียน แผ่นละ 39 ปู๋จาผ้าอาบน้ำฝน 99 หรือว่าจะเป๋นเจ้าภาพโรงทาน บริจาคร่วมบุญอย่างต่างๆ ก็เรียนเชิญเจริญพรได้เนาะ ติดต่อได้ตี้เบอร์โทรศัพท์ 0931879939 0931879939 โอนปัจจัยไปฮ่วมบุญฮอมบุญได้ตี้เลขตี้บัญชี 536061799 นะ 536061799 นะ 536061799 เนาะ กองทุนพัฒนานิสิตวิทยาลัยสงฆ์นครลำปางเนาะ นี่ก็ไปฮ่วมบุญฮอมบุญกั๋นได้ ตะกี้ได้บอกไปว่ามีผู้ตี้เปิ้นฮอมผ้าอาบน้ำฝนเนาะ แม่ทองวาน ฮอมผ้าอาบน้ำฝนมา 100 แม่ศรีจันทร์ร่วมทำบุญหล่อเตียนเข้าพรรษา 100 แม่จำลอง สุยะเล็ก พร้อมลูกหลานอาบน้ำฝน 100 แม่ทองวิน ศรีชัย นะ ฮ่วมบุญผ้าอาบน้ำฝนมาแหมหนึ่งผืน นายสายยุทธ นางธนวรรณ กันมุต นะ ร่วมบุญหล่อเตียนมา 100 นางปุ๊กคำ คำพีระ ร่วมบุญมาแหม 20 บาท นางนงเยาว์ แสนสิริ นะ ร่วมบุญมาแหม 100 บาท หล่อเตียน แม่อำไพ เทวินสืบ ร่วมทำบุญผ้าอาบน้ำฝนมาหนึ่งผืนนะ 100 บาท แม่แจ่มจันทร์ กองแก้วใจ ร่วมบุญหล่อเตียนพรรษามา แม่แจ่มจันทร์ กองแก้วใจ ร่วมบุญผ้าอาบน้ำฝนมา แม่อำไพ เทวินสืบ พร้อมครอบครัวถวายหล่อเตียนมา 100 บาท นายคมคเนศ จันทิพย์นะ ร่วมบุญมาแหม 200 บาท สาธุอนุโมทนาบุญเน้อนะ กับทุกคนทุกท่านตี้ฮ่วมบุญฮอมบุญมาในโอกาสนี้ ในโอกาสต่างๆ นี้ ก็จะได้นำไปส่งหื้อกับตางวิทยาลัยสงฆ์ในวันตี้ 26 อาตมาก็นำโรงทานไปตวย ศรัทธาญาติโยมใผจะออกโรงทานตวย ใผจะทำโรงทานตวย ก็ร่วมบุญกั๋นมาได้เน้อ นะ โรงทานตี้วิทยาลัยสงฆ์นครลำปางวันตี้ 26 ตี้จะเถิงนี้ โรงทานก๋วยเตี๋ยวเนาะ เอาละศรัทธา 0808844173 ถ้าจะได้สักสายสองสาย ใผตี้อยากจะโทรมาอู้มาจ๋ากั๋นก็อู้จ๋ากั๋นได้เน้อ แล้วก็กะเดี่ยว 5 โมงก็คงจะปบปะกับครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม น่าจะได้เข้ารายก๋านวันนี้ จะได้มาชี้แจงบอกกล่าวเรื่องก๋านเดินทาง ในก๋านจะไปตานเตียนในวันตี้ 14 15 16 สิงหาเนาะ 0808844173 นะ ศรัทธาญาติโยม 0808844173 ก็ผู้ใหญ่บ้านน้ำหิน อ้าว เจริญปอน แม่ย่านวล ยอดคำปัน แม่ย่านวล ยอดคำปัน เจ้า ไหว้สาเจ้า อ๋อ ตื่นเจ๊าลูก เออ วันนี้ตื่นก้าก่ะ เนี่ย ตื่นก็ 4 โมงป๋ายละ อ๋อแหละ เออ วันนี้ หลับหื้อสบายพักผ่อน มันร่างก๋ายมันเหนื่อยก็ปล่อยมันต๋ามสภาพเนาะ เจ้า จ้า สาธุนะแม่นะ ขอบคุณหลายๆ โทรมาทักทายบอกหื้อฮู้ว่าฟังอยู่เน่อ เจริญปอนแม่อำพร บุญหมื่น เจ้า ไหว้สาเจ้า เจ้า อี่แม่ อันแม่จะขออันต้านออกหื้อแม่ แล้วแม่จะโอนหื้อต้านนะเจ้า เจ้า แม่จะฮอมมัน อะหยังก่อนะ ผ้าอาบน้ำฝน เจ้า 100 แล้วก็ หล่อเตียนล่ะ เตียนแหม 100 อ๋อ แล้วก็อะหยังก่อต้าน เตียน 100 แล้วก็โรงทานนี่ไหม อ๋อ เจ้า เจ้า โรงทานแหม 100 จ้า ได้เลย ได้เลย แม่อำพร บุญหมื่น เจ้า เรียบร้อย เรียบร้อย ขอบคุณมากๆ เน่อแม่เน่อ เจ้า มีสามอย่างอะก่อเจ้า เออ สามอย่าง วันนี้เฮาจะไปตานเตียน อี่แม่จะฮ่วมตวยก่อ ไปตานเตียนวังเหนือ เจียงห่ม มีสามอย่าง แล้วก็แม่ อันนี้ต้าน 200 เนาะ เจ้าแม่ ต้าน ถวายหื้อต้าน 200 ผ้าอาบน้ำฝน 100 ได้ก็ต๋ามใจ๋ เตียน 100 500 เนาะเจ้า ก๋วยเตี๋ยว 100 เจ้าแม่ เจ้า สองตั๋ว 200 สาธุค่ะ แม่จะโอนหื้อต้านเน่อ เจ้า อี่แม่ ตื่นเจ๊าลู่อันนี้ เจ้า สาธุ บุญฮักษา ขอแม่อยู่ดีมีสุขเน่อ เจ้า สาธุ เจ้า ต้านบุญกั๋นเน่อ เจ้าแม่ แม่อำพร บุญหมื่น โยมแม่อยู่สันทรายนะ ก็ฟังรายการมาเมินแล้วนะ วัดเป็นของชุมชน ไม่ใช่ของใครคนใดคนหนึ่ง จะมาไล่เจ้าอาวาส ไล่หมาตามใจชอบไม่ได้ ถ้าทำตัวไม่น่านับถือ คนที่ควรออกไปอาจจะไม่ใช่พระนะ ใช้อำนาจในทางที่ผิด ประกาศเรียกคนมาเป็นเกราะกำบังให้ตัวเอง ชาวบ้านเขารู้ทันหมดแล้วจ้า ผู้ใหญ่บ้านน้ำหินนาน้อยประกาศเสียงตามสายให้ชาวบ้านออกมาชุมนุมช่วยกัน เนื่องจากมีคนในหมู่บ้านโพสต์ทำให้เสียหาย จะขับไล่เจ้าอาวาสและหมาออกจากวัด หากจะไล่เจ้าอาวาสควรไล่ผู้ใหญ่และพวกดีกว่าไหม โอ้ย ปัญหาทะเลาะกั๋นตี้ไหนนี่ บ้านน้ำหิน วัดบ้านน้ำหิน วัดน้ำหินนาน้อยเนาะ เออ เรื่องหมา ศรัทธาเอ๋ย อินดูตุ๊เจ้า ฮะ เอาหมามาหื้อเปิ้นเลี้ยง เปิ้นเลี้ยงหมาก็มาเดือดร้อนตุ๊เจ้า จะไล่ตุ๊เจ้า เออ ปัญหา ปัญหา เอ้า ว่ากั๋นไปเนาะ เอาละ ศรัทธา เวลาหมด หมดเวลาแล้ว อาตมาภาพขออนุญาตนำรายการจากลาไปก่อนเนาะ ขอความสุขความสวัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เชิญชวนทุกท่านเข้า